20대 때 심한 퇴행성 관절염을 진단받으신 분들에게 있어서는 정도가 아무리 심해도 인공관절 수술은 최대한 미루는 것을 권장드립니다. 운동으로 인한 손상이 반복이 되면서 퇴행성 관절염이 다른 분들에 비해 좀 빨리 진행된 경우에 해당이 되시는 것 같고요. 기본적으로는 MRI 등의 정밀 검사를 하고 되도록이면 20대시라면 특히 인공관절 수술은 피하시는 것이 좋습니다. 예외가 있는데 류마티스 관절염이 있거나 해서 굉장히 빠른 속도로 관절의 파괴가 너무 심해서 일상생활에 지장이 있는 경우에는 20대 때도 드물지만 무릎 인공관절 수술을 하는 경우가 있습니다. 그래도 최대한 큰 수술은 되도록이면 하지 않고 미루시는 것이 좋을 것 같습니다.